ดาลาวเคียงข้างพ่อภูเดินสายถวายเสียงก่อนที่จะปล่อยเพลงทั้งหกของแม่ฮันนี่ ที่น้องธิดาลาวเอามาทำนองใหม่และก็ขับฮ้องใหม่ สวัสดีสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสาร การเคลื่อนไหวล่าสุดของน้องธิดาลาวลูกสาวของพ่อพ่อแม่แม่ หรือซุมเฮาเอิ้นกันว่าธิดาสองฝั่งโขงเนาะ ซึ่งเป็นคนลาวและก็เป็นคนไทยนำกันในเวลาเดียวกัน ซึ่งมื้อนี้เนาะ มันมีเรื่องราวข้อมูลข่าวสารเป็นเรื่องราวที่น่ายินดี ค่ำคืนที่ผ่านมานี่พวกเฮาเจ้าข้อยก็ได้ชมผลงานการแสดง ก็ถือว่ายกโป้ให้นักแสดงทุกๆคน พิเศษก็คือน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล แสดงออกมาคือเป็นธรรมชาติ ใส่เสื้อตัวเดียว ใส่เสื้อตัวโปรด แสดงออกมาค่อนข้างว่าเป็นเอกลักษณ์ของลูกสาวพ่อพ่อแม่แม่ ท่านผู้ชม FC แฟนคลับ หลายคนก็บอกว่า โอ้ย เห็นแล้ว ข้อยเข้าไปเบิ่งด้วยตนเองแล้ว ราคานี่มันบ่เหมาะสมอีหลี ว่าซั่นเด้ บ่เหมาะสมแนวใด เดี๋ยวเจบ่าวลาวจะเอาไปเว้าเรื่องในคลิปหน้าก็แล้วกัน ท่านผู้ชมเนาะ คลิปนี้นี่เฮามาเว้าเรื่องราวข้อมูลข่าวสารที่เพิ่นไปแสวงบุญเนาะ เดินทางจากสารคาม มุ่งหน้ามาที่อุบลราชธานี มาอำเภอหยังก็วารินชำราบแม่นบ่ หรือว่าอุบลรัตน์ น่าจะเป็นวารินชำราบ ท่านผู้ชมเนาะ วาริน อำเภอวาริน จะออกมาสู่จำปาสัก จะออกมาสู่ด่านวังเต่าช่องเม็ก ท่านผู้ชม FC แฟนคลับ แล้วภาพบรรยากาศอบอุ่น ทั้งพระทั้งครูบาอาจารย์ เพิ่นฮู้จักน้องธิดาลาวหลาย หลายคนเข้ามาทักเข้ามาท้วง โอ้ ธิดาลาว โอ้ มาขอถ่ายรูปกัน อึกกระทึกคึกโครม ท่านผู้ชมเอ้ย โย้ย เห็นแบบนี้แล้วข้อยรู้สึกดีอกดีใจแทนน้องธิดาลาว บ่ว่าจะไปทางเหนือ บ่ว่าจะไปทางใต้ ไปจอกใดเจใด FC แฟนคลับฮู้จักธิดาลาวเบิด มาขอถ่ายรูปเบิ่งแหม แม้แต่กระทั่งพระสงฆ์องค์เขาเจ้า เขาเจ้าก็เอ็นดูธิดาลาว เอาทิปมาให้ช่วงขณะที่น้องธิดาลาวฮ้องรำทำเพลง ซึ่งเป็นภาพบรรยากาศที่ค่อนข้างว่า ถามว่าน้องดังบ่ ดัง ยอมรับว่าดัง แต่ดังเปรี้ยงป้างคือคู่อื่นบ่ ดังแบบออกไปทางไกลบ่ บ่ ก็ดังอยู่ในกลุ่ม อยู่ในกรอบ อันนี้มันเป็นจุดเริ่มต้นของศิลปิน ผู้ที่จะดังไปหน้า มันต้องดังมาจากรากหญ้าสากล ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้สากล คลิปบรรยากาศตอนน้องธิดาลาวไปถึงหน้างาน ว่ามันเป็นแนวใด แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย เอ้า ทำไมตัดสาย อ๋อ แสดงว่าตัด แกใช้ไอ้นั่นอยู่หรือเปล่า บ่ ฉันเอาบ่นั่นน่ะ บ่ ฉันออกจากไหนกันจัดโตไปอยู่ อะไรนะลูก ถ่ายให้เขาหน่อย ตอนนี้ช่างภาพ งานนี้ก็อนุโมทนากับคณะเจ้าภาพโรงทานทุกโรงทานเลย ไม่ได้ประกาศชื่อนะ แต่อย่าน้อยใจ ห้ามน้อยใจ แล้วก็ญาติโยมเราทุกคนที่ได้มาร่วมกันเป็นเจ้าภาพในวันนี้ แล้วก็ขออนุโมทนากับคณะศิษยานุศิษย์ในพระเดชพระคุณหลวงปู่ทุกคน แล้วก็ไม่ว่าจะเป็นฝ่ายบรรพชิตแล้วก็ฝ่ายคฤหัสถ์ เอา คือการให้ลูกนะ เอ๊ะ เจ้านี่แหละเนาะ ถ้าคนม่วนเด้อลูกเด้อ แม่ติดตามอยู่ตลอด ไปไสกะพ้ออยู่ตลอด ไปวัดมาดิน ไปวัดนู่นแดงพ้อกัน กำหนดการนี่ไม่ถึง 5 วันนะ รู้ว่าท่านรองผู้ว่าราชการจังหวัดอุบลราชธานีรับตำแหน่งเนี่ย ก็กำหนดวันทันทีเลยนะ ตั้งใจ หรือว่าเป็นบุญเป็นกุศลที่ทางลูกศิษย์หลวงปู่ได้จัดถวายคณะญาติโยมเราทุกคน แล้วก็ปีนี้พวกเราก็สาธุอนุโมทนาขอบคุณท่าน ถวาย ถวายนี่นี่ ไปไสล่ะนี่ ทุกคนได้ร่วมกันอนุโมทนาด้วยกัน สาธุ เอามาโปรยนะ นี่เราจะขับได้ไหม แล้วถ่ายก่อน ถวายค่ะ ค่ะ เอา ทุกคนเห็นกันแล้วหรือยัง คือข้อยเห็นภาพบรรยากาศแบบคือว่าน้องธิดาลาวนี่นะ เห็นพ่อๆ แม่ๆ เนาะ หลายคนมักฮักเนาะ ข้อยก็รู้สึกว่ามีความสุข มีความอบอุ่นเนาะ ดีอกดีใจแทนน้อง ก็บ่คิดบ่ฝันว่าพี่น้องฝั่งไทยจะให้ความเมตตากรุณาน้องสาว ลูกสาวธิดาลาวขนาดนี้ ไปอยู่พุ้นก็มีแต่คนฮักคนหอม ไปไสมาไสก็มีแต่คน เขาเอิ้นว่าหยังเกาะ อุ้มชูช่วยเหลือ เข้ามาทักทายสบายดี และที่สำคัญก็มีวัดมีวาเป็นตัวเปิดโอกาสให้น้องธิดาลาวได้ไปรำถวายเสียง ช่วงนี้นี่นะ ต้องเข้าวัดเข้าวาให้มันหลาย ทำบุญศีลกินทาน เพื่อสร้างเพิ่มพูนบุญบารมีให้มันเก่งแก่กล้า ท่านผู้ชมเนาะ เพิ่มบุญบารมีให้มันแก่กล้า คันจะว่าไปแล้วน้องธิดาลาวก็เป็นคนมีบุญ แต่ว่าสร้างบุญเอาไว้โลด มีบุญ แต่ก็ต้องสร้างบุญให้มันได้หลายๆ เพื่อจะอนาคตภายภาคหน้าจะได้เพิ่งบุญบารมีที่ตนเองเฮ็ดตนเองสร้าง พ่อภูศรีวิไลก็บ่ธรรมดา ก็ช่วยลูกสาว พาลูกสาวเฮ็ด พาลูกสาวทำ จนก่อให้เกิดเรื่องราวดีๆ ดังมื้อนี้ ภาพบรรยากาศที่ให้ FC แฟนคลับได้เห็น เห็นแล้วทุกคนมีความคิดความเห็นคือแนวใด ให้กดไลค์ กดแชร์ กดติดตามเข้ามา ที่สำคัญก็ให้คอมเมนต์เข้ามาหลายๆ คิดแนวใดก็ให้เว้าให้ว่า มาแลกเปลี่ยนบทเรียนนำกัน อ้ายฮู้สองน้องฮู้หนึ่ง อยากให้น้องธิดาลาวเป็นแนวใด เฮาก็ช่วยกันสนับสนุนเนาะ เอา คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละเด้อท่านผู้ชมเนาะ พบพ้อกันใหม่ในคลิปหน้าก็แล้วกัน สำหรับคลิปนี้ สบายดี